บ่คิดบ่ฝันว่าการเดินทางไกลของน้องธิดาลาวกับพ่อภูศรีวิไลในมื้อวานมื้อก่อนนี้ จะมีเรื่องราวมากมายก่ายกอง FC แฟนคลับหลั่งไหลกันมารอท่ามอบข้าวมอบของพร้อมกับมาลัยให้น้องธิดาลาวเต็มมือกลับบ้าน ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันช่วงสายๆ บ่ายๆ มื้อนี้อากาศค่อนข้างว่าอบอ้าว ถึงแม้นว่ามันจะบ่มีแสงแดด แต่ว่ามันฮ้อนอบอ้าว อยู่ทางในบ้านในซองก็ต้องได้เปิดพัดลมพัดลม เปิดองค์เปิดแอร์ คันบ่ซั้นมันก็อยู่บ่ได้ท่านผู้ชม บ่ฮู้ว่าพี่น้องทางฝั่งไทยเป็นคือกันหรือบ่ แต่ว่าอยู่หม่องเจเว้าลาวนี่เป็นแบบนี้ได๋ มื้อเช้านี่ก็เห็นมีแสงแดดออกหน่อยหนึ่งอยู่ แต่ว่าบัดเข้าประมาณ 10 โมงมานี่ แสงแดดบ่มี อบอ้าว บ่มีแสงแดด แต่ว่าอบว่าอ้าว อุกอั่งในดวงใจ ยังไคแต่ว่ามีข้อมูลข่าวสารของน้องธิดาลาว ให้พวกเฮามาเฮ็ดคลิปเฮ็ดข่าวฝากพ่อๆ แม่ๆ ท่านผู้ชม ถ้าผู้ใดได้ติดตามน้องธิดาลาว มื้อวานนี้กับมื้อก่อนก็จะเห็นว่าน้องได้เดินทางไกลเนาะ เข้าไปเอาเครื่องเอาของ อุปกรณ์ที่จะใช้ในการไลฟ์สดของพ่อภูศรีวิไล แล้วน้องก็ยังได้ความฮักความกรุณาจากผู้หลักผู้ใหญ่ บ่ว่าจะเป็นคุณลุงท่านนั้น พาไปนอนตึก 16 ชั้น พาไปขี่รถเล็กซัส พาไปขี่รถเปิดประทุน แล้วก็ยังมอบลำโพง JBL ซึ่งราคาแพง ลำโพงมีคุณภาพ พร้อมกับมอบเงินมาลัยให้อีกจำนวนหนึ่ง ซึ่งให้น้องธิดาลาวเอาไว้กลับมาที่ฝั่งลาวมาเฮ็ดเข้าค่ายอาสาว่าซั้นเด้ ก็คิดว่าความโชคดีของน้องธิดาลาวก็น่าจะมีเท่านั้นละมั้ง เพราะว่าหากะเข้าวงการได้เดือนกว่าเนาะ ผู้หลักผู้ใหญ่ บริษัทห้างฮ้านก็คงจะบ่ฮู้จักน้องธิดาลาวพอปานใดดอกว่าซั้นเด้ แต่มื้อนี้เมื่อ 1 ชั่วโมงที่ผ่านมา เห็นพ่อภูศรีวิไลโพสต์รูป ผู้บริหารใด ผู้บริหารของสินค้าหนึ่ง ซึ่งหลายคนเจเว้าลาวไปฟังคอมเมนต์ ไปอ่านคอมเมนต์แล้ว หลายคนฮู้จักสินค้าชนิดนี้ดี บอกว่าเคยใช้ ใช้แล้วเย็นสบาย ใช้ดีว่าซั้น เป็นผู้บริหารแป้งดังเนาะ ตรางูว่าซั้น กางู ที่เมตตาธิดาลาวครับ โพสต์สั้นๆ พร้อมกับรูป มีแป้งหนึ่งกล่อง พร้อมกับเงินมาลัย ตามที่เจเว้าลาวเบิ่งแล้ว น่าจะเป็น 500 คะแนนนี่แหละ 500 คะแนน น้องธิดาลาวฮับเอายิ้มจนแข้วจะแห้ง ดีอกดีใจหลายซี้แหละ เดี๋ยวนี้อยู่ท่านผู้ชม ทั้งคุณแม่ คุณป้า ผู้บริหารก็อมยิ้มอยู่ บ่คิดบ่ฝันว่าเขาจะฮู้จักธิดาลาวเบิ่งแหม เดือนเดียว สามารถครองใจแฟนๆ นอกจากจะเป็นคอหมอลำแล้ว ยังครองใจแฟนๆ เจ้าของห้างฮ้าน เจ้าของบริษัท เจ้าของสินค้า เจเว้าลาวคิดว่าถ้าปล่อยเพลงอีกสองสามเพลงของเพลงแม่ฮันนี่มานี่นะ ความโด่งความดัง กระแสของน้องธิดาลาวจะสอดแทรกเข้าไปทุกอนุภาพของสังคม ทุกซอกตรอกซอย หลายคนฮู้จักเพลงเหล่านี้อยู่แล้ว ถ้ากรณีว่าได้มีคนเอาไปเปิดตื่ม เขาก็สิงง อ้าว มันบ่แม่นแม่ฮันนี่ตั๊วล่ะ แล้วแม่นผู้ใดซั้นน่ะ คือกล้าเอาเพลงนี้ไปบันทึกเสียงเป็นของตนเอง บ่ย้านเขาปรับเขาใหม่บ่ คนก็จะสงสัยและก็เข้าไปฟัง เข้าไปเบิ่ง MV แม่นบ่ล่ะ หลังจากนั้นคนก็จะฮู้จักธิดาลาว หลายคนก็จะเข้าไปค้นหาเด้ ฮู้จักเจ้าของเพลงนี้แล้ว ไปค้นหาที่ไปที่มาของเพลงนี้เป็นหยังคือมาสู่เด็กน้อยคนนี้ ผู้ใดเอาให้ เขาจะไปค้นหา มันมีเรื่องราวให้ทุกคนไปค้นหา มีเรื่องราวน่าสนใจหลายๆ ต่อนี้ไป ชีวิตของธิดาลาว ท่านผู้ชม FC แฟนคลับ นี่คือนิมิตหมายอันที่ดี เห็นบ่ การที่ได้ไปนอนตึกสูง 16 ชั้น นอนห้องแอร์เตียงนุ่มๆ ได้ขี่รถเล็กซัสคัน 6-7 ล้าน เปิดประทุน มีเบาะนวดไฟฟ้า แล้วก็ได้เครื่องไลฟ์สด ได้ลำโพง JBL มันก็เกินความคาดหมาย มันเกินความฝันของธิดาลาวแล้วล่ะ แต่บ่คิดบ่ฝัน ฝันของเพิ่นยังมีหลายกว่านั้นอีก โดยพ่อแม่พี่น้องสังคมไทยให้การต้อนรับ ให้การโอบเอื้ออารี ดังที่คุณแม่ท่านนี้ ให้สินค้ายังบ่พอ ให้เงินมาลัยอีก ต่อนี้ไปคันกระแสโด่งดังกว่านี้ มันจะบ่เป็นในรูปแบบนี้ได๋ คนจะจ้างเจ้าไปไลฟ์สดขายของ จะจ้างเจ้าไปเป็นพรีเซนเตอร์ โอ้ย ต่างๆ นานา มันจะบ่ได้หลักร้อย หลัก 500 หลักพันแล้วได๋ ต่อนี้ไปมันจะหลักหมื่นขึ้นไปแล้วได๋ ค่าตรงค่าโต ท่านผู้ชม FC แฟนคลับ อันนี้คือการเคลื่อนไหวล่าสุดของครอบครัวศรีวิไล น้องธิดาลาวกับพ่อภูศรีวิไล ท่านผู้ชม เดี๋ยวไปฟัง FC แฟนคลับมีความคิดความเห็นคือแนวใด หลังจากเห็นผู้บริหารมอบให้กับตนเอง มันหยังนี่ โชควาสนากำลังแฮง แฟนคลับต้องช่วยกันประคับประคอง แม่น เจบ่าวลาวก็เฮ็ดไปนี่แหละ ยอดวิวสิน้อย เจบ่าวลาวก็เฮ็ด เฮ็ดของน้องธิดาลาวแหน่ สลับสับเปลี่ยนกับฮักแพง กับอาอายไป เพื่อดึงกระแสให้ช่องเจบ่าวลาวบ่ตกต่ำไปกว่านี้ ถึงว่ามันจะน้อย เจบ่าวลาวก็จะเฮ็ดต่อไป ท่านผู้ชม ก็หวังว่า FC แฟนคลับ อนาคตภายภาคหน้าก็จะเห็น ก็สงสารเจบ่าวลาว พากันกดไลค์กดแชร์ไปหลายกว่านี้อีกตื่มเนาะ ผู้นี้ ผู้ที่สองบอกว่า ยินดีกับอีหล่านำเด้อ ผู้นี้เป็น FC แฟนคลับตัวยงเลยแหละ ผู้นี้นะ ชื่อเพิ่นชื่อว่าจั่งน้อ สนัดพงษ์บ่ คันผิดต้องขออภัยเด้อ เห็นมาคอมเมนต์เรื่องราวของน้องธิดาลาวตลอด เป็น FC ตัวยงเลยแหละ เจบ่าวลาวมอบให้เลย ยินดีกับอีหล่านำเด้อ ว่าซั่น ได้แป้งเย็นๆ หอมๆ ไปทาแล้ว ผู้นี้บอกว่าเยี่ยมมากครับ เป็นบุญวาสนาน้องนะครับ ว่าซั่นเด้ แป้งตรางูเย็นสบายใช้ประจำครับ ว่าซั่น ของแท้ ทาปุ๊บขาวปั๊บ ไม่ต้องรอนาน วะ แม่นแท้บ่ อันนี้เจบ่าวลาวบ่ค่อยเห็นเด้อ แป้งชนิดนี้นะ เจบ่าวลาวบ่ค่อยเห็น แต่ก็จะมีขายหั้นแหละ ทุกสิ่งทุกอย่างที่อยู่ในเมืองไทยมี อยู่ลาวนี่ก็มี แต่มันแตกต่างกันก็คือ ราคาสินค้าจะแตกต่างกัน แต่เจบ่าวลาวบ่ค่อยได้ไปสอดส่องห้างค้าขายเครื่องขายของแบบนี้ บ่ทันมีลูกมีเต้า ก็เลยบ่ได้เห็นยี่ห้อชนิดนี้พอปานใดเนาะ อนาคตก็คงจะได้ใช้อยู่คือกันเด้อ เจบ่าวลาวก็ได้ เอา คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ ขอแสดงความดีอกดีใจ แล้วก็ขอแสดงขอบบุญขอบคุณกับคุณแม่ผู้บริหารแป้งตรางูที่อีดูสงสาร มอบให้ธิดาลาวใช้ฟรี ซ้ำบ่หนำมอบเงินมาลัยให้พร้อม นี่คือความโชคดีของศิลปินตัวน้อยเพิ่งเข้าวงการได้เดือนกว่า ใผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี